사단법인 대한민국 독도협회는 더불어민주당 이상민 의원과 함께 오늘 국회의원회관 제1 소회의실에서 독도의 날 기념 행사를 열었습니다. 김진표 국회의장과 국민의힘 김기현 대표가 축전을 보낸 가운데 참석자들은 독도 수호 결의문을 낭독하고 독도는 우리 땅을 합창했습니다. 전일제 독도협회 회장은 일본은 초등학교 때부터 독도가 일본 영토라고 배우지만 우리나라는 상대적으로 교육이 부족하다며 학생들에 대한 독도 교육 활성화가 필요하다고 강조했습니다.